อันโทรศัพท์ข่อยมันเป็นหยังบุนี่ แอปธนาคารมันมีปัญหาแหม เอ้า เป็นอีหยัง มันโอนเงินซื้อของบ่ได้นี่แหล้ว เอ้า แอปอีหยังคือสิโอนเงินบ่ได้ จักแหล้ว มันขึ้นเออร์เลอร์แหม แม่นคนใช้หลายบ่ เป็นแต่เมื่อวานนี่ล่ะ นายเด้ โอนเข้าโอนออกบ่ได้เลย เฮ็ดหยังบ่ได้เลย ของข่อยคือบ่เป็นหยัง คือแอปเดียวกันอยู่ จักแหล้วเนาะ โทรศัพท์ข่อยมันบ่แฮงบ่เหรอ เอ้า นี่เด้ก็บ่มีปัญหาเด้ ใส่เบิ่งดู ข่อยสิโอนเข้าลองเบิ่งนี่ จ้างก็เข้าบ่ได้ เฮ้ย คนเฮ็ดบ่เป็นนั่นน่ะ เอา ใช้อยู่ซุมื้อมันคือสิบ่เป็น เอาลองเบิ่งดู เอา คือจะเก่งแท้เดี๋ยวนี้ 1,000 หั่นเด้ เข้าบ่บัดนี้ เอา มันเป็นหยังวะ บัดข่อยเฮ็ดมันคือบ่เข้าซั่น โอ้ เจ้าคือเก่งแท้วะ เจ้าลองโอนกลับมาเบิ่งดูบัดนี้ เดี๋ยวจั่งโอน ไปเฮ็ดงานก่อน สงสัยเน็ตบ่ดีอีกแล้ววะ เอ้า เอาสิท่ากันจั่งว่าห้วย เงิน 1,000 ข่อยเด้ซั่น โอนคืนมาแหม แอปมันบ่ได้เป็นหยัง มันโอนเข้าโอนออกได้อยู่แหม แม่นเจ้าจ่มหยังเดี๋ยวนี้พ่อ โอ้ย ก็แม่มึงนั่นแหล้ว จ้องจับผิดแต่กูดีเดี๋ยวนี้ เรื่องจ่มนี่เป็นจอมวะ เอ้า เจ้ายังบ่ชินอีกอยู่ติ รำคาญนี่ละ เกิดเป็นมื้อเป็นเว็นมาบ่ได้เซาสบเซาปาก สิได้พักหูจักหน่อยแหน่ก็บ่ได้เว้ย ข่อยว่าเจ้าสิจ่มคืออีแม่ละเด้ตอนนี้ หนีไปบวชซะบ่เหรอ จ้างเพิ่นก็บ่ให้เจ้าไปบวช คันเจ้าไปอยู่วัด เพิ่นสิใช้ไผบัดนี้ เอ้า โอ้ย แม่นความมึงว่าล่ะ โอ้ กะส่ำพ่อผู้เฒ่าโบราณเพิ่นให้ผู้ชายบวชก่อนมีเมียดอกเว้ย เอ้า คือว่าจั่งซั่นล่ะพ่อ คันให้ผู้ชายบวชตอนมีเมียแล้วนั่น มันสิบวชบ่สึก ยาย ปานนั้นบ่เดี๋ยวนี้ เออ มันเปิดมันอิ่มแล้ว โอ้ ผู้เฒ่านี่คิดการไกลเนาะพ่อเนาะ โอ้ย ค้านเด้ โอ้ย ภาษาซักผ้าส่ำนี้ก็ค้านย้อน ยามลูกยามเมียซักเขาคือบ่ค้านจักเทื่อ เจ้าของซักละจ่มปูดๆ บ่ ก็บ่ได้จ่ม จักเป็นหยังเปิ้นเอ้ยช่วงนี้ เฮ็ดงานก็ค้าน กินข้าวก็ค้าน ซักผ้าก็ค้าน มีอยู่สองอย่างในชีวิตกูนี่ ที่บ่เคยค้านเลย แม่นหยังล่ะ หาเลาะบ้านกับซื้อเลข ไผก็คือกันนั่นล่ะ เว้ย หาเลาะบ้านกับซื้อเลข เออ เว้ย คันฮอดมื้อมันน่ะเป็นปี้นๆ อยู่ ผู้นั้นก็อั้น ผู้นี้ก็อั้น ย้านแต่บ่มีหม่องซื้อ ผู้ใดขายก็ไปหาเลาะซื้อจนเบิดเนาะ มีอยู่สองอย่างนี่แหละที่กูบ่ค้านเด้ หาเลาะกับซื้อเลข เลาะบ้านกับซื้อเลขวะนี่แหม เนี่ย ซื้อโทรศัพท์มาแล้ว หัวก็รับเทื่อเดียว รับแบบใดนี่ ผู้ใดโทรมาเนาะ รับต่อ ฮัลโหล ฮัลโหลครับ ค่ะ เจ๊แตนบ่ครับ แม่นค่ะ เจ๊แตน อันขอสายเจ๊แตนนะครับ โอ้ย เว้าอยู่ปานใดก็ยังขอสายอยู่เนาะ ผู้ใดเนาะค่ะนั่น ต่อครับ อบต. อบต. ครับ โอ้ พี่ อบต. อบต.นงครับ โอ้ย ตายแล้ว อยู่ไสคะนี่ อยู่หน้าบ้านครับ โอ้ย ฮอดหน้าบ้านแล้วจั่งโทรเนาะ คือบ่ขึ้นมาโลด โอ้ อยากโทรมาเซอร์ไพรส์ซื้อหลานอาทิตย์ละสลึงหนึ่งดอก เงินอ้างแต่เงินเดือน 7,000 แล้วเถาะ โทรแบบบ่อั้นแล้วเถาะ อันเจ๊ครับ เออ จะเอิ้นเจ๊เจ๊ดูแลเถาะ เป็นหยังครับ มันคือกะหรี่วะ เอิ้นจั่งใดซั่นครับ เอิ้นแม่เล้า อันแม่เล้าครับ ค่ะ ให้ถามเนี่ย ถามหยังไอ้นั่น กลางค่ำกลางคืนจั่งใดจั่งบ่พากันหลับกันนอนเหรอ โอ้ย ได้ยินอยู่ซั่นบ่ ห่วย เสียงฆ่ากันเบิ่มเบิ่มอยู่ ว่าเอาบุญเอาโลดเว้ย เป็นอีหยัง โอ้ย กะฮ้ายกันซื่อๆ นี่ล่ะ ไปกินเหล้ามากลับเดิกดื่นเที่ยงคืนพุ้นเด้เดี๋ยวนี้อ้าย โทรไปหม่องเฮ็ดงาน เขากะว่ามาแต่ 5 โมงแลงแล้ว โทรไปบ้านหมู่ เขากะว่าบ่เห็น ไปนำหา พ้ออยู่วงเหล้าในบ้านพุ้น โอ้ย ผิดกันก็อย่าไปฆ่าไปตีกัน มันบ่แม่นแนว ฮ้องอยู่กากๆ อยู่ ไทบ้านก็ได้ยินเบิดแล้วเนาะ เว้ากันดีๆ แหม จักหน่อยเขาก็ซาดิบาดนี่ บ่อยากอายเขาบ่ กินเหล้าเมายาดูหลาย ข้อยก็เบื่อละเด้เดี๋ยวนี้อ้าย ขี้คร้านไปนำล่ะแหม เว้าหยังก็บ่ฟัง ธรรมดาละ หมู่พวกก็หลาย ผู้นั้นชวนแหน่ ผู้นี้เอิ้นแหน่ สิย่างหนีมันก็บ่คือแล้วเว้ย บ่ให้ข้อยฮ้าย สิให้ข้อยว่าจั่งใดซั่น เขาก็สิฮู้จักแล้วล่ะ เจ็บแล้วจำคือคน เออ เจ็บแล้วจนคือพวกซื้อเลข นั่นแหล้วอ้าย หมวยมา กินข้าวนำอ้าย กินข้าวกับหยังล่ะเดี๋ยวนี้อ้าย กับป่นปลานั่นแหล้ว มาแม่ เออ ละโตมาหยังนี่ จัก ข้อยก็จำบ่ได้ จักข้อยมาหยัง ว้าย ห่วย คือว่าจั่งซั่นเนาะบาดนี้ เดี๋ยวข้อยคิดเบิ่งจักคราวก่อน ป่ะ เออ แม่นๆๆ ข้อยจำได้แล้วบาดนี้ อีพ่อเพิ่นให้มาเอาแหนำเจ้า เออ เฮาก็กินข้าวแล้วพอดี เดี๋ยวเฮาไปเอาให้เด้อ จ้า แล้วเจ้ากินข้าวกับหยังล่ะอ้าย ว้าย ห่วย ถามเทื่อที่สองแล้วเด้นี่หมวย เอ้า ซั่นบ่ จักสิเฮ็ดจั่งใดดอก ข้อยละเป็นหลงๆ ลืมๆ แหมอ้าย เว้าหว่างหั้นนี่ก็ลืมแล้วเด้เดี๋ยวนี้ ห่วย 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 เอานี่แหนั่น เอาไปให้พ่อโตเด้อ เอ้า ข่อยมาเอาแหซั่นบ่ โอ้ยเนาะ ก็เอาแหนั่นละ แต่ว่าก่อนที่โตสิหลงสิลืมไปกว่านี้นั่น เอาค่าแหมาก่อนนะ เอ้า ยังบ่ทันเอาเงินให้เจ้าซั่นบ่ ว้าย เอ้า เว้าอยู่นี่สิบ่จ่ายค่าแหว่าซั่นเถาะ